มันอีกจักมื้อนี่เฮาสิฮอดนั่น 15 ค่ำเดือน 7 นี่ เดือนหน้านี่บ่ สิ้นเดือนนี่บ่ วันที่ 31 นี่บ่ ใกล้แล้วตัวนี้ มื้อนี้วันที่เท่าไหร่นี่ 28 28 บ่ 28 33 ฮะ อีก 33 มื้อ เออ เหลืออีก 33 มื้อติ นึกว่าเดือนนั้นมี 33 มื้อ วันที่ 32 บ่เนาะ เออ ซื้อเลขได้บัดนี้บางพวก เออ แนวบ่มีเอามาเว้าเลย ซื้อเลขได้บัดนี้ เขาเว้าแต่เขา โอ้ย พวกบ้า นั่นแหละ ผู้ใดอยาก ตามธรรมดาแล้ว ความกตัญญูกับพ่อกับแม่ ถ้าผู้ใดขาดความกตัญญูก็ชีวิตก็เป็นหมันเท่านั้นแหละ หมายถึงขาดแต่ความคุณงามความดี อย่ามันขาดอันใดอันหนึ่ง ให้มันครบบริบูรณ์ ผู้ใดสิทำบุญหามารดาบิดาก็มาในมื้อนั้นแหละ เออ คือมันมีอานิสงส์ใหญ่อานิสงส์มากกว่ากัน เพราะว่าทั้งเป็นวันจุติจิต เคลื่อนที่จากดุสิต และก็ปฏิสนธิในครรภ์พระมารดา เรียกวันจุติจิตของพระโพธิสัตว์เฮา แล้วก็พุทธบารมีที่พระองค์อธิษฐานไว้ เรียกว่าอธิษฐานหก เป็นปณิธานแห่งอธิษฐานหก เออ ในเบื้องหลัง คนที่นับถือพระรัตนตรัย พุทธเจ้ายังอยู่เบื้องหลังเหมือนเดิมเลย แต่ว่ายังคอยอุ้มซู ยังคอยแนะนำ ยังคอยสั่งสอนอยู่เด้ หรือปกป้อง จักว่าล่ะ เฉพาะรัตนตรัยนี่ จักว่า นั่นแหละ การทำบุญอันนี้ ที่ว่า เวลาเฮาให้ทาน แม้ข้าวเพียงคำเดียว ปั้นเดียว น้ำขวดเดียว หรือผ้าขนหนู หรือผ้าเช็ดหน้าเพียงผืนเดียวก็ตาม สามารถอุทิศให้ถึงมารดานี่ได้ถึงเจ็ดชั่วโคตร เจ็ดชาติ ไหลขึ้นมาเลย นั่นแล้ว ก็สิเว้าถึงถ้าต้นพุทธกาลที่เฮ็ดกับพระโมคคัลลาภาสารีบุตรนั่นแหละ เป็นเหตุ เรียกว่าเป็นเหตุเพื่อให้เกิดเรื่องนี้ เออ พุทธเจ้าย่อมแสดงธรรมตามเหตุเด้ ถ้าบ่มีเหตุบ่แสดงเด้ ที่มีมากกว่านั้นอยู่ แต่ว่ามันบ่มีเหตุหรือบ่แสดงก็มีเด้ แสดงตามเหตุมัน เหตุเพราะว่าพระโมคคัลลากับพระสารีบุตรช่วยมารดาให้พ้นจากนรก แต่ว่าเพิ่นสิซ่อยเฉพาะลำพังเพิ่นเอง ขนาดอรหันตเจ้าขนาดนั้นเนาะ ยังบ่ได้ ต้องอาศัยกำลังของพระพุทธเจ้า เพิ่นเลยบอกให้พวกเฮานั้นเฮ็ดในวันจุติจิต จุติจิต ปฏิสนธิสู่พระครรภ์มารดา 15 ค่ำเดือน 7 ปีนี้มันเป็นแฝดสองหนบ่เขาเอิ้น เออ ปีนี้โชค รู้สึกว่าเป็นปีที่ดีที่สุดอีกปีหนึ่ง จักบ่ล่ะ เพราะว่า 15 ค่ำเดือน 7 นี่ มันถึงย่นเข้ามาตรงกันกับวันวิสาขบูชา แม่นบ่ วิสาขปุณณมี คำว่าบูชาคือยินดีกระทำตาม พวกเฮาเลย ภาษามันเลยมาว่าเป็นวิสาขบูชา ยินดีกระทำตามในวันนั้น วิสาขปุณณมี มันเลยมาตรงกัน 15 ค่ำเดือน 7 เลยมาเป็นอันตัวนี้เลยนะ เป็นวันวิสาขะเลยนะ ประสูติตรัสรู้พระนิพพานตลอดทั้งจุติจิตปฏิสนธิวันเดียวกัน ในปีนี้นะ นั่นแหละ ว่าผู้ใดอยากทำบุญหาแม่มารดาบิดานี่ ก็มาในมื้อนั้นแหละ จั่งบ่ได้กังวลอิหยัง คือแต่เก่าเฮาก็เคยเฮ็ด คนเข้าใจว่าแจกข้าวหาพ่อหาแม่ เฮ็ดแล้ว 5 ปี 10 ปีแล้ว แล้วว่าสบายใจแล้ว แล้วก็เข้าใจว่าเพิ่นได้แล้ว พ้นแล้ว เออ นั่นแหละคือความบ่รู้เนาะ ถ้าบ่มั่นใจก็มาเฮ็ดในมื้อนั้น เออ และในโลกนี้มีแต่เฮาเฮ็ดผู้เดียวนี่แหละ จักว่าตอนนี้ ในโลกนี้ เออ ต้องเป็นกรณีพิเศษ แต่เฮานี่แหละ เออ บ่แม่นสิไปหาหม่องเฮ็ดง่ายๆ เด้ แนวมัน ต้องเรียนรู้จากต้นฉบับหรือพุทธวงศ์เด้ ของมันนี่ อย่าว่าล่ะ ว่าซั่นเพิ่นก็พาเฮ็ดแต่โดนตั๊ว เฮาก็หากะเกิดหนึ่งคือมาพาหมู่เฮ็ดได้เนาะ เออ เขาเจ้าเกิดแต่โดนตั๊ว อรหันตเจ้า ปู่มั่น ปู่แหวน ปู่บัว ปู่ตื้อ ปู่สิงห์เนาะ เขาเจ้าคือบ่พาเฮ็ดเอา ซั่นแล้ว เว้นไว้ให้เฮาเฮ็ดมั่งเนาะ แม่นบ่ เข้าข้างเจ้าของอีกเลย มันบ่เข้าข้างเนาะ คือเข้าข้างหมาทางใดเดี๋ยวนี้เนาะ เออ จั่งซั่นตั๊ว นี่พาเฮ็ดมันไล่เฮ็ดหั่น บ่อยากเฮ็ดบ่ต้องมา ตัวบ่ได้เงินแหมเนาะ นั่นแหละ ผู้ใดอยากทำบุญหามารดาบิดา แม่นสิตกนรกอยู่ก็ตาม เปรตอยู่ก็ตาม ผู้ที่เพิ่นอัตคัด เข้าใจบ่ ผู้ที่เพิ่นอยู่ในที่ทุกข อยู่ในที่ทุกคติ ตกนรกก็ตาม เป็นเปรตก็ตาม เป็นสัตว์เดรัจฉานก็ช่างนะ นั่นแหละ อุทิศแม้กะข้าวปั้นหนึ่งก็ตาม น้ำขวดหนึ่งก็ตาม สามารถอุทิศให้ถึงได้เลย เพราะเฮาอาศัยกำลังพุทธบารมีเด้ อาศัยบารมีหก จักบ่ล่ะ ของพระพุทธเจ้าพุ้นเด้ เฮาเป็นตัวแทนซื่อ แม่นพระพุทธเจ้าสิอยู่หรือบ่อยู่ก็ซ่าง มื้อนั้นมีค่าเสมอกันกับที่พระพุทธเจ้ายังมีชีวิตอยู่ พระอานนท์ถามเด้ จักบ่ล่ะ ในการภายภาคหน้าพระเจ้าข้านี่ กุลบุตรผู้มีจิตศรัทธาเลื่อมใสในภายหลัง ที่สามารถกระทำตามนี้ อานิสงส์สิเป็นจั่งใด อานิสงส์จะเป็นอย่างไรพระเจ้าข้า ผู้มีศรัทธา มีความเชื่อมั่นอยู่แล้ว ในพุทธธรรมสงฆ์นะ แม้นเราตถาคตนะ จะอยู่หรือไม่อยู่ อานิสงส์มันย่อมเสมอกันกับเราตถาคตยังมีชีวิตอยู่ จักบ่ล่ะ เฮาก็เรียนรู้เอาวิธีทำนำเพิ่นตั๊ว ผมมาสมัยที่เพิ่นมีชีวิตอยู่ เพิ่นก็แสดงธรรม หรือที่บอก ถ้าอยู่ในซีรีส์นั่น ที่เพิ่นบอกว่าเราจะสวดมนต์ด้วยกันแม่นบ่ ในวันนั้น อันเพิ่นเว้ากับพระโมคคัลลา พระโมคคัลลาไปป้อนข้าวแม่ แม่บ่สบายเนาะ เอาคำข้าวใส่ปากแม่เลยอ้าปากขึ้น ไฟไหม้ลงไปในท้องพุ้น ที่จริงหัวเด้ รู้จักบ่นั่น ที่จริงแม่นั่นหัวเราะ ถูกใจ ดีใจหลาย ลูกกูมาเอาอกเอาใจคนเฒ่าเนาะ โอ้ย ดีใจหลายนี่ แต่ว่าพระโมคคัลลากลับเห็นเป็นร้องไห้ ตลอดทั้งไฟไหม้ลงไปในลำคอจนถึงท้อง นั่นคือผู้เพิ่นมีตาดีตาทิพย์ ผู้เพิ่นรู้อนาคตล่วงหน้า เห็นบ่ล่ะ พระโมคคัลลารู้อนาคตแม่เพิ่น เรื่องจริงมันแต่เฮาตาเนื้อเฮาเห็นนี่ เสแสร้งแกล้งมารยาให้ลูกไปเอาอกเอาใจ ลูกมีผู้เดียวซ้ำบัดนี้ โทน ลูกโทน แต่ละมื้อแต่ละเว็นก็ไปป้อนข้าวแม่นั่นแหละ คนใช้ก็มีบักหลาย คือบ่ให้นั่นเนาะ นั่นแหละคืออยากเอาชนะลูกเด้นั่นความหมาย แต่เพิ่นก็ไป เอาป้อนข้าวยามใดอ้าปากขึ้นเลยก็ฮ้องว้าทีละวิดขึ้น คือฮู้จักแล้วว่าอนาคตนี่แม่นี่ลงนรกแน่ ว่าเพิ่นเป็นคนเบียดเบียนข้าทาสบริวารคนใช้ และเอามักเอาเปรียบทุบตีทำลายเด้ แล้วก็บ่เป็นมิจฉาทิฏฐิพร้อมเด้ เข้าใจบ่ล่ะ พระโมคคัลลามันฮู้แล้วว่าลงนรกอย่างเดียวแม่ แหละ แต่ว่าเพิ่นไปหาวิธีเพื่อสิแก้ทิฏฐิ แก้มิจฉาทิฏฐิให้นำ เพิ่นก็เลยไปเอาอกเอาใจ เพิ่นก็รู้อีกว่าแม่เป็นคนเจ้าเล่ห์มารยา นั่นล่ะ ไปป้อนข้าว กินหย่ำเข้าไป หัวถืกใจ ดีใจ หัวเราะเฮ้อๆ ฮากๆ เด้ แต่ว่าตาเพิ่นเห็นทางในนี่ ไฟไหม้บึ้มๆ อยู่นะ แล้วเพิ่นก็เลยมาทำสมาธิ บ่อาจสามารถสงบได้นะ มีความกังวลอึดอัดอยู่อย่างหนึ่งนะ พุทธเจ้ามาเห็นก็เลยถาม นั่นแหละ เป็นจั่งซั้น เรื่องจริงก็เป็นแบบนั้นแหละ ก็เลยว่า ตอนที่พุทธเจ้าถามอย่างหนึ่ง แต่ว่าตอนพระโมคคัลลาไปดับไฟนรกอะ เพิ่นบอกว่าโมคคัลลาบ่อาจสามารถเฮ็ดได้ แม่ที่มีชีวิต ฮู้คักฮู้อยู่ว่าสิตก สิตายแล้วไปลงนรกแหม แม่ในหลายๆ ชั่วโคตร ชั่วหลายชาติมาก็เห็นแล้วว่าตกนรกแน่ อยู่ในอเวจีแน่ อยู่ในภูตนรกแน่ เปรตแน่ นั่นแหละ เฮาก็เลยได้ตัวอย่างตัวนั้นมา บัดนี้เฮาก็ไปเรียนรู้เอา ตอนนั้นเพิ่นเฮ็ดจั่งใดน้อ แต่ว่าพระโมคคัลลา พระสารีบุตรมา ได้อาหารคาวหวานตามที่หาได้อย่างละ 100 ก็ว่าไป แต่เพิ่นก็มีอุปัฏฐากหลายเนาะ เพิ่นบารมีสูงแล้ว พระเจ้าปเสนแน่ พระเจ้าพิมพิสารแน่ นางวิสาขาแน่ ตลอดทั้งบริวารนั่นแหละ มาสร้างกุฏิให้องค์ละสี่หลัง ก็จะเป็นตัวอย่างเด้ สร้างให้พระสารีบุตรสี่หลัง พระโมคคัลลาสี่หลัง เพื่อจะทำการสังฆทานในมื้อนั้น แต่ว่าล่ะมีพระพุทธเจ้าเป็นประธาน แต่พระพุทธเจ้านี่เลยว่าในวันนั้น เราจะ สาธยาย ทบทวนคำสอนพร้อมกัน เพื่อนำคำสอนนี้ให้เป็นเรื่องว่าแสงสว่างแห่งปัญญา นำสู่จิตแห่งมารดาของพวกเธอทั้งหลาย เห็นบ่ล่ะ ปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ครบแล้ว บัดนี้เหลือแต่ทางปัญญา คือธรรมะคำสอนนี่เอง เรียกว่า สัจจายะ ก็คือสาธยายพร้อมกันนั่นแหละ จักว่าล่ะ บ่แม่นแต่ว่าพระพุทธเจ้าเทศน์อยู่ผู้เดียวเด้มื้อนั้น พระสงฆ์ทั้งเบิดร่วมกันทบทวน คือทำสังฆกรรมอันสัจจายะ ร่วมกันทบทวนคำสอนนั่นแหละ มื้อนั้นสวดหยังแหน่ เฮาก็ระลึกไปเบิ่งนั่นแหละ เพิ่นสวดธรรมจักร เพิ่นสวดอนัตตลักษณ์ อทิฏฐปริยายสูตร ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร และปฏิจจสมุปบาท เรียกว่าล่ะ คือพระสงฆ์ทั้งเบิดร่วมกัน พุทธเจ้าสิขึ้นต้นให้ เห็นบ่ล่ะ ตะกี้ว่าอะไรว่า เอวัมเม สุตัง เด้ เห็นบ่ล่ะ นี่แต่ว่า ทเว เม ภิกขเว อันตา พวกขึ้นนำกันเลยบัดนี้ ปาพาจิเตนะ นาโส กาเมสุ กามสุขาริการุโยโค ไปเลยนะ บทที่ 2 เพิ่นก็ขึ้นต้นให้ บทที่ 3 ก็ขึ้นต้นให้ บทที่ 4 เพิ่นก็ขึ้นต้นให้ เพื่อขอกระแสเสียงธรรม อันเป็นคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านี้ จงถึงแด่มารดาบิดาของข้าพเจ้าเถิด จักว่าล่ะ ซ้ำนั่นแหละ เฮาก็ระลึกเอาพอแฮงอยู่จนมั่นใจไปละ แต่ว่าก็แอบเฮ็ดมาคนเดียวอยู่เรื่อยๆ อยู่เด้ แม่นพระพวกนั้นบ่เฮ็ดก็ซ่าง เฮ็ดเอาเอง สวดเอาเอง แต่ว่าเฮาอาศัย คือจั่งอยู่นำอีพ่อใหญ่บัวนี่ เฮาก็อาศัยเฮาไปทานหั่น แต่ว่าการกระทำเฮาทำเอง เพิ่นก็เทศน์ของเพิ่นอยู่เด้ล่ะ เฮาก็ว่าขอกระแสเสียงธรรมอันเป็นคำสอนพระพุทธเจ้านะ จงถึงแด่มารดาบิดาข้าพเจ้า ที่มีมาแล้วในอดีตจนถึงปัจจุบันเถิด ก็ว่าของเฮาจั่งซี้มาเรื่อยอยู่ เฮาก็เฮ็ดของเฮามาเรื่อยอยู่แบบนี้ อะไรเฮ็ดมาเรื่อยๆ บ่แม่นดอกข้าวปั้นเดียว หลายกว่านั้นอยู่ดอก เบิดทั้งเฮ็ดวัดเฮ็ดวามาก็เฮ็ดมาโดยลำพังผู้เดียวก็พอแฮงแล้วเด้ บ่ได้เฮ็ดแค่กุฏิเด้ เฮ็ดแผ่นดินเลย ถ้าบ่มีแผ่นดินธรณีสงฆ์ ถ้าบ่มีสิ่งรองรับพระสงฆ์องค์เจ้าเลย มันสิเอาหยังไปอยู่ แม่นบ่ล่ะ ตั้งแต่กี้มันอิสระอยู่เด้ เดี๋ยวนี้มันอยู่บ่ได้เด้ แผ่นดินก็มีเจ้าของ ป่าไม้ก็มีเจ้าของ ถ้ำเงื้อมผาต่างๆ มีเจ้าของ บ่ล่ะ จั่งซั้นแหละ ว่าพาเฮ็ด บัดนี้คนที่ชำระหนี้สงฆ์หรือยัง มันก็แล้วแต่ แต่มันเป็นมาแล้ว แต่กี้บ่มีชำระหนี้สงฆ์ แม่นบ่ล่ะ บัดนี้เฮาอาศัยหมู่สงฆ์นั่นนี่มาแล้ว มันก็เลยมี คนบางคนก็มานอนอยู่ซื่อๆ บ่เฮ็ดเวียกเฮ็ดงานอิหยัง แต่ว่าคิดได้ในมื้อใดมื้อหนึ่งที่มีเงินขึ้นมาแล้ว คิดอยากชำระก็เฮ็ดไปนะ บางคนก็มานอนอยู่ในกินรองานก็มี บางคนก็มาหาผลประโยชน์ในนี่ เขาไล่หนีก็มีเนาะ บ่แม่นแต่ในนี่เด้ หลายๆ วัดนั่นความหมาย จั่งซั้นแหละ ผู้ใดมีชำระหนี้สงฆ์เฮ็ดจั่งใดมันสิเบิดเลยในแต่ละปี แต่ละปี ก็สร้างพระพุทธปฏิมากรอันเป็นทุสเจดีย์ถวายบูชา หรือเครื่องระลึกนึกถึงในธรรมเจดีย์ สัญลักษณ์ของผู้นำธรรมคำสอนพระเจ้าออกมา เอิ้นว่าพุทธรูป หน้าตัก 4 ศอกขึ้นไป ปีนั้นเบิดเลย หมายถึงเฮาสิไปลักเอาข้าวสารพระมาจักกระสอบหนึ่งกระซ่างเบิด เรียกว่าล่ะ ลักเงินเพิ่นแนวนั่นแหละ 100 200 1,000 2-3,000 ก็ว่าไป เฮาจึงมีการสร้างพระพุทธรูป อันเป็นเครื่องชำระหนี้สงฆ์ก็แม่น แล้วก็สร้างอุทิศนี้อุทิศให้มารดาบิดานี่ เพื่อให้เพิ่นได้รูปกายอันสวยงามและบริบูรณ์ บ่พิกลพิการ เข้าใจบ่ล่ะ แล้วก็สวดมนต์นี่ ก็แล้วแต่ สวดมนต์นี่ ถ้าผู้ใดจะอยู่สวดนำก็ดีนะ มันเลยเป็นของที่พิเศษอยู่ ของพวกนี้ต้องสื่อออกจากจิตวิญญาณของผู้เป็นลูก แต่ว่าล่ะ แล้วผู้ร่วมนำก็ดี ก็บ่สู้ผู้มาเด้ สิบอกให้ ก็ได้อยู่ในส่วนหนึ่งก็สูง แต่ว่าบ่สู้ผู้มานะ แต่ผู้มานี่ มันสิได้บรรยากาศ ได้รสแห่งธรรม มันสิได้ความรู้สึกนะ ที่หลายๆ อย่างที่มันบอกกันบ่ได้ ผู้นั้นต้องซึมซาบเอง ผู้นั้นต้องมารู้เอาเอง เป็นเอาเองเนาะ นั่นแหละ คือปีนี้เฮาก็สร้างพระพุทธรูปอยู่แล้วองค์ใหญ่ หน้าตัก 60 นิ้วนี่ เฮาก็สร้างพอแฮงแล้ว แต่ว่าเฮาสิเอาไปไว้ประดิษฐานไว้พุ้นล่ะ วัดป่าหุบใหญ่ นำอาจารย์นนท์ ทีนี้เฮาก็สร้างไว้วัดป่าหุบใหญ่ พระก็มาพอแฮงนั่นแหละ แต่ว่าเฮาบ่ทันได้เปิดออกซื่อๆ เพราะว่าฝนตก บักคุมไว้ก่อน สูฝนสิตกก็ตกอีหลี คุมไว้ บ่ให้ตากแดด เฮาบ่ทันได้เว้าซื่อๆ ก็อยู่หน้าพระองค์ใหญ่เฮาเด้ พระ 100 นิ้วนั่น นั่นแหละ เลยเอาผ้าคุมไว้ก่อน นั่นแหละ พระชำระหนี้สงฆ์ก็ว่า พระสิอุทิศบุญหามารดาบิดาก็ว่า อันเดียวกัน เห็นบ่ล่ะ นี่แหละ พระพุทธรูปองค์นี้ สีขาวใสที่เฮาเฮ็ด ผู้ใดสิร่วมก็ร่วมมา ใผจะเป็นเจ้าภาพก็เป็นมา เริ่มไปแต่เดี๋ยวนี้แหละ เพราะว่ามันอีกอยู่ 33 มื้อบ่ 32 มื้อเนาะ วันที่ 32 เนาะ เบิ่งตาค้อน งวดใดว่านำน่ะออกโลด ตาค้อนผีบ้า งวดใดว่านำออกโลด วิ่ง วิ่งอยู่หั่นแหล้ว เป็นจั่งซั้นเด้ เนาะ เฮาบ่ได้เกี่ยวกันเด้กับแนวนั้น แต่คนขอเลขก็ยังถืกด่าสะซ่ายยางอยู่ ไผอยากร่วมชำระหนี้สงฆ์ สตางค์ก็ได้ มันโอนได้ โอนเลย เข้าใจบ่ล่ะ สตางค์ก็ได้ ออกจากใจที่บริสุทธิ์ คืออยากเฮ็ด เรียกว่านี่ ไปเห็นเขาโอนเข้า 25 สตางค์นี่ โอ้ มันเฮ็ดได้อีหลีเว้ย แน่ เฮาบ่ได้ว่าเด้ ก็ดีใจนำเสยเด้ เงินเข้า 25 สตางค์ ก็มี โอ้ มันโอนได้นะ หรือผู้ใดอยากร่วมสร้างพวกเจ้าเองนั่นแหละ ข้อยบ่อยากได้ดอก ข้อยสร้างโตของข้อยเองอยู่แล้ว เป็นอันว่าข้อยบ่อยากได้หยังจักอย่างอยู่แล้ว พระพุทธรูปข้อยก็สิเป็นเอาเอง อยากบ่ล่ะ พระธาตุข้อยก็สิเป็นเอาเองดอก เฮาสร้างตัวเฮาเองอยู่แล้ว แม่นบ่ล่ะ แต่ว่าเขาอยากไปเอาพระธาตุมานั่นเนี่ย บ่ กูเฮ็ดเอาเองก็ได้ เต็มกระดูกกูอยู่นี่ เลือดเนื้อก็เต็มอยู่นี่เนาะ เฮ็ดเอาเองก็ได้ตั๊ว ใผอยากร่วมสร้างพระพุทธปฏิมากรเป็นตัวแทนของพระเจ้า สร้างเพื่อถวายบูชาพระศาสนา ก็ว่าเป็นธรรมเจดีย์ เป็นเครื่องระลึกนึกถึงผู้นำธรรมคำสอน ผู้เอาความจริงธรรมชาติมาให้พวกเฮารู้ ก็ว่าเป็นดุจดังว่าเจดีย์ อันนี้เฮาสร้างในนามเป็นสุสเจดีย์เด้ บ่ว่า แต่ว่ารูปเหมือนพระพุทธเจ้าซื่อเลย แต่ว่าเฮาสร้างในนามนั้นเป็นที่บรรจุพระธรรม ก็ว่าจั่งซั้น เลยสิร่วมชำระหนี้สงฆ์ พวกเจ้าไปเฮ็ดอิหยังมาบ่รู้เรื่องละ จำบ่ได้ สิไปลักหยังของเพิ่นมา หรือทั้งที่ตั้งใจและบ่ตั้งใจก็แล้วแต่ มันก็สิ้นในขวบปีนี่เด้ จักว่ารอบนี้ รอบนี้ มาถึง 15 ค่ำเดือน 7 มันก็เบิดอายุของมันคือกัน หมายถึงแต่ละปีต้องเฮ็ดนะ เพราะว่าหยัง มันไปเฮ็ดใหม่ก็มี ลักใหม่ก็มีเนาะ ลักกาแฟใหม่ก็มี ยายตุตะลาวหากำเอากาแฟผู้นั้นผู้นี้ดีๆ ล่ะ ที่จริงลาวกินไว้ ลาวไว้ให้หลานลาว บ่ควรขี้คร้านเนาะ มากำเอาในครัวแหน่ ไปกำเอาอยู่โรงรถเขาแหน่ เขาก็ด่าไป อาศัยความน่าสงสาร เขาเลยบ่ด่าหลาย เขาบ่ด่าเด้ต่อไป เขาเป็นเจ้าหนี้ ปรับตัวเอง ในวัน 15 ค่ำเดือน 7 ผู้ใดสิร่วมสร้างพระพุทธปฏิมากร หรือทุสเจดีย์ หรือธรรมเจดีย์ ได้ทั้งนั้น เพื่อชำระหนี้สงฆ์ก็ว่า และอุทิศบุญให้แด่มารดาบิดาที่มีมาแล้วในอดีตจนถึงปัจจุบันก็ว่า เพื่อมารดาบิดาเฮาสิได้มีอาการครบ 32 อย่าง และในมื้อนั้นผู้ใดมาก็สิได้ร่วมสวดมนต์ ได้สาธยายธรรมคำสอนพระเจ้าในบทสำคัญสี่บท แม่นบ่ล่ะ สี่บทหนึ่งดอก ธรรมจักร อนัตตลักขณสูตร ว่าด้วยความบ่มีตัวตน และอทิฏฐปริยายสูตร ว่าด้วยของร้อน และปฏิจจสมุปบาท สายเกิดและสายดับ ว่าด้วยหนทางแห่งสัตว์ทั้งหลายเกิดแบบนี้ ไม่เกิดแบบนี้ เพราะว่าภาษาเฮามันจั่งเข้าใจง่าย เว้าบาลีบ่เข้าใจดอก แต่ภาษาเจ้าของก็บ่เข้าใจอยู่เนาะ เว้ายากคือหยังนี่ตั๊ว ในมื้อนั้น 15 ค่ำเดือน 7 ตรงกับวันที่ 31 แม่นบ่ 31 หยัง พฤษภาบ่ 31 พฤษภา ตรงกับวันวิสาขะพอดีกัน แล้วก็เป็นวันอาทิตย์พร้อม ทุกคนมีโอกาสแล้วเด้ อย่าปล่อยโอกาสให้พลาดเด้ บ่ฮู้เด้ว่าสิตายยามใดนั่นเนาะ สิปล่อยตายก่อนบ่ มีหยังเฮ็ดก็เฮ็ดไปตั๊ว โอ๊ย ปีหน้าก่อน โอ๊ย ปีนั้นก่อน เสือกตายซ้ำ ก็มีเด้ หลายอย่างที่เฮาบ่เข้าใจ ในมื้อนั้นพิเศษอีหลีเด้ บ่ธรรมดาเด้ ตั้งแต่มื้อที่เพิ่นเคลื่อนที่จากจุติ คือเคลื่อนที่ตายจากดุสิต เข้าสู่ปฏิสนธิครรภ์พระมารดา เหตุการณ์ปรากฏการณ์เกิดขึ้น 32 ยามนั่นเด้ เพราะว่าคนง่อยเปี้ยเสียขาปัญญาอ่อน หายเบิด พังพอนและงูเห่าเป็นเพื่อนกัน กวางและเสือเป็นเพื่อนกัน ธรรมดาบ่ แนวมัน คนเคยทะเลาะกันมาพันปีหาย พันชาติหาย เป็นอันหนึ่งอันเดียวกันเบิด จั่งซั้นแหละ หลังจากมื้อนั้นก็เป็นปกติธรรมชาติ ผู้ใดเกิดมาพิการก็พิการไปตามกรรม แต่ว่าในมื้อนั้นคนพิการหายเบิดทั่วโลกเด้ จั่งซั้นแหละ สำหรับมารดาบิดาของไผก็ตาม ที่เป็นเกิดเป็นเดรัจฉาน ถ้าเพิ่นอยู่ในนรกแล้วขึ้นเลย ไปสวรรค์เลยแม่นบ่ เปรตก็ขึ้นเลยแม่นบ่ ส่วนเป็นคนที่ยังมีชีวิตอยู่นี่ ยัง จักว่านี่ เป็นคนในชีวิตยังอยู่ ตายจั่งใด จักว่าล่ะ แต่ว่าก็ได้โอกาส เจ้าของก็เฮ็ดให้พ่อให้แม่เจ้าของตั๊ว แม่นบ่ล่ะ ส่วนเดรัจฉานเดตายซะก่อน ในวันนั้น จะเสียชีวิตในวันนั้น เข้าใจบ่นี่ เพื่อสิมารับ มันยังมีเหตุให้เสีย แล้วก็ได้รับเอาส่วนนี้โดยพุทธานุภาพเด้ เรียกว่าปณิธานหกของพุทธเจ้าเพิ่นตั้งไว้ ซ่อยเหลือสรรพสัตว์ขนาดนั้นเด้ ขนาดตายแล้วยังซ่อยเหลืออยู่เนาะ นั่นแหละ เป็นเดรัจฉานตายรับขึ้นสวรรค์ ตอนนี้ยังน้อยๆ ก็ดาวดึงส์แล้ววะ เนาะ นำเบิ่งเอาตั๊ว ผู้ใดมีญาณมีแยงอยู่เลย เห็นบ่ล่ะ ตัดสินเจ้าก็นำเบิ่งได้ไปหยัง คนย้านผีเลยสิไปนำเบิ่งได้ผีเลยเนาะ เทวดา พระอินทร์ พระพรหม ถ้าเว้าตามศัพท์ข้อยก็เอิ้นผีเบิดเด้นั่นน่ะ คนผู้ใดตายว่าแต่ผีโลดเนาะ บ่ให้เขาเป็นพระอินทร์พระพรหมเทวดานี่บ่ เอิ้นแต่ผีแท้เนาะ ซั่นแล้ว หมายถึงว่าผู้ใดสิร่วมก็ร่วมมานี่ เฮาก็เริ่มรับแล้ว เพราะส่วนมากมันบ่ค่อยเทศน์แหม แม่นจั่งซี้ คือมันว่าได้เทศน์เทื่อเดียวแล้ว มันอยากเว้าเป็นแนวใหม่เรื่องใหม่ไปเลยเด้ มันบ่ซ้ำนะ บ่ค่อยซ้ำ เพราะนี่เขาบอกให้ซ้ำก็เลยซ้ำแหน่ มันสิเว้าใหม่ไปเรื่อย ของอันนั้นเฮาบ่ได้ตั้งไว้แหม ลืมไปเรื่อยๆ เด้บัดนี้ เฮาบ่เว้าเรื่องอัน 15 ค่ำเดือน 7 เนาะ ใช่แล้ว และสำหรับผู้ใดอยากเฮ็ดก็เฮ็ด บ่อยากเฮ็ดก็ซ่าง แล้วแต่ไผมันโลดเนาะ ความบริสุทธิ์แล้ว หรือไผบริสุทธิ์แล้ว ก็บ่อาจสามารถเอาความบริสุทธิ์ให้กันได้ แม่นบ่ล่ะ อันว่าบุญ บุญนี่มันบ่คืออันยังปิ้งไก่ได้หีบเด้เนาะ มันพาปันแจกกันบ่ได้เลย เว้าบ่เป็น อยากเว้าให้เว้าบ่เป็น มันลืม นี่แหละ ถ้าเอาความจำมาเว้าลืมเด้ บ่คือเว้าไปเลยสดๆ เนาะ เอา สมาทาน